17。 急。時間還當多，你毋使急。 18。 結果。昨晡日个面試，結果出來吂？ 19。 今。厥係出到當今。 20。 金金。窗門日日捽到金金。這細人目珠金金，當得人惜。 21。 乖。你乖乖坐緊，莫亂走。厥妹當乖，當聽話。 22。 狹。這條巷狹狹，單淨一台車過得。 23。 緪。䌈緪來正毋會鬆撇，這駁手頭較緪。 24。 形。這箱个形係四角形。 25。 好勢。佢手腳當遽，一下就做好勢咧，裝到好勢好勢。 26。 寒。著恁少，毋會寒哦？ 27。 一屑屑，一滴滴。賰一屑屑跈等，你食撇去好哪。 28。幼。細人个皮膚當幼，這尾魚有幼骨，食該下愛注意。29。 有影。這菜有影好食，使得教𠊎煮無？聽你講到游來游去，敢有影？ 無影啦，莫亂講。 30。 游泳。厥倈正經真游泳。 31。 有名。這間店當有名。